Kardom, non Hills News Karbi Anglong studio along pen neli Moromi Phangchopi tangte non birta angton pen arjupon ik. Kedamtang 1951, Vosik niphai 23 arni, Karbi Anglong District Council Solajong kachari ajakong longdet pen Council kachari ser anghoi kangni prekjam rat chari nangchelar bom vangbomsi Karbi Anglong Autonomous Council ningkan 70 arta nangplenglo. Bonta 11 nong Langpher MAC constituency angkang Volongkom Aji pen kilometers 15 kahelo Barilong LP School right polling center lapen Barilong LP School left polling center keparlo, Langpher ahavar keparlo, Pharkong Abi, Barilong, Koraji, Longchap lapen Ruire Langso arlo kedo arong Sar Rongpi, Barilong Tokbi, Mongol Sing Bey, Longchap, Pharkong Abi, Tokbi arong pen chenglok rong 90 arat ningkan 35 soselo. Bangso ahavar along kedotang lapen rong 90 arong arat atum aphan ke Karbi Anglong Autonomous Council along badu arat chari le nangchari ahut sita kelang kepangkre ta ang ang kilit thupik lapen kepangnungkuk ajok nonpu ta kedam kevang kacheleng avarsai ave. Se kachelangji aphan kilometer 15 sose parphang ponsi ponnangji. Kalite cycle pen ponnangji. Mesen school ahem ave. Tovar keheno ajok ambulance vang un-e. Kachethingklong lapen kangthirjir kejun alang avarsai keme kavedet ajoine langtuk langhe, dongchan, langbung langplet, chongho ok-ak ahi aphi ingpen kachingvoikung alanghe chehosi pini arni anta sai jokje kejun nangbom ajok kaiketa keso ke-un-e okpran kememe pensi keduk kesung kepho kachetong nangkok aphuthak rat atum ningduk pen kechiningri alamthe nangchepaklangdun. Tangte Assam Parivartan Sorkar Karbi Anglong Autonomous Council Team Karbi Anglong pu amen kachi-ir kachingthur mate development asai komantu ansi keklempo. Lapen PM Narendra Modi kaningje, Sabka Saath, Sabka Vikas, Sabka Vishwas lapen Achhe Din Aayenge pu alamthe ateng pen komantu apor arni keme nangkelepo ma pusi rat atum ke kaita tovar kachelang chonghong prongsi dolo. Lapen Jal Jeevan Mission ta prapjin pen adontin kejun alang avarsai keme nangpi serak nangpo, tovar ke-ik nangbui serak nangpo puta Pharkong Abi, Barilong, Koraji, Ruire Langso lapen Longchap ahavar along kedo rong 90 arong asar anparta rat atum ahin pen Karbi Anglong Autonomous Council CEM Sar Tuliram Ronghang lapen local MAC Ramsing Timung aphan kachiningri padopon. হৈছে। না, আপোনাৰ নামটো? মোৰ নাম এই শ্ৰী কহিলা পাংচিউ। অ, কওকচোন, গাঁওখনৰ নাম। এইখিনি মানে আমাৰ মানে এমনি বাৰেলং টকবি গাঁৱত হয় এইটো। হয়। কিমান পলিং ষ্টেচন? আমাৰ ইয়াত মানে বাৰেলং মানে polling centre left ৰাইটত আমাৰ মানে আণ্ডাৰত আমাৰ মানে 19টা গাঁৱত আছে। আৰু আমাৰ ইয়াত মানে স্থাপন কৰাটো আপোনাৰ মানে 35 বছৰৰ তাৰ ওপৰত হ'ব স্থাপন কৰা। গাঁৱতো? গাঁৱত। ৰাস্তাৰ বিষয়ে কি ক'ব? ৰাস্তাৰ বিষয়ে কৈছোঁ, আমি এতিয়া 35 বছৰ হোৱাৰ পাছতো আমাৰ এতিয়া ৰাস্তা বেয়া হোৱাৰ কাৰণে আমাৰ কিমান কষ্ট পাইছোঁ। ইয়াত স্কুল যোৱা ল'ৰা ছোৱালীকেইটাওতো চাইকেল চলাই যায়। আৰু আপুনি মানে বৰষুণ দিলে যাব নোৱাৰে। আৰু কিবা বেমাৰ আজাৰ হ'লে আমি কিমান কষ্ট পায়। চাইকেল লগত মানে ঠেলি মানে লৈ গৈ আছোঁ। আৰু মানে কিছুমান মানুহৰ কাৰণে বস্তা দি বান্ধি তেনেকুৱা মানে টোপোলা কৰি পেলাই দুজন মানুহে মানে কাণ ভাৰ লৈ পেলাই যায়। এনেকুৱা বহুত মানে কষ্ট পাই আছোঁ। আৰু কি কি ৰাস্তা সমস্যা আছে? সমস্যা আমাৰ ইয়াতে এইটোহে আছে। আমাৰ এতিয়া ইয়াত আমাৰ এই 19টা গাঁৱৰ পৰা আমাৰ ইয়াত গভৰ্ণমেণ্ট LP স্কুলটো খালি দুইটা গাঁৱত আছে। বাকীখিনি 17টা গাঁৱতো ইয়াত মানে LP school হোৱা নাই। এতিয়া এইবিলাক ল'ৰা ছোৱালীৰ কাৰণে কিমান কষ্ট পাইছোঁ। কিছুমান মানে শিক্ষা মানে শিকিব মানে নোপোৱাত এনেকুৱা মানে অৱস্থা হৈ আছোঁ। 19টা গাঁও মিলি দুটা LP school. অ, দুটা। ME school, high school? এতিয়া ME school হোৱা নাই আৰু মানে হাই স্কুল হোৱা নাই। এতিয়া ল'ৰা ছোৱালীবোৰ ME school, high school ক'ত পঢ়ে? আমি ইয়াত মানে কিছুমানে বকলীয়া যায়, কিছুমানে ডিফু যায়, এনেকাই মানে জাগা জাগাত মানে ভাগ কৰি গৈ আছোঁ আৰু। আৰু খোৱা পানী কিবা? মানে খোৱা পানীটো আমি এতিয়া ইয়াত বহুত দিগদাৰ। কেলে মানে ইয়াত আমি দমকল মানে পুতিম ক'লেও মানে 20 ফিট তাৰ ভিতৰত খান্দিলে পাথৰ। সেইকাৰণে আমি খান্দিব নোৱাৰে। কিছুমান মানে কুঁৱা খান্দি পেলাই তেনেকুৱাত মানে যেনে তেনে মানে খাই আছোঁ আৰু, মানে বোকা পানী হিচাপতে খাই আছোঁ। চৰকাৰী আঁচনি, পানী যোগান আঁচনি নাই ইয়াত? ইয়াত মানে কোনো নাই। নাই। ইয়াত মানে এতিয়ালৈকে আমি মানে কোনো পোৱা নাই। একটা দুটা গাঁৱত কাৰণে আমাৰ মানে ৰিং কুঁৱা দিছিলোঁ, কিন্তু এইবিলাক ৰিঙক মানে কাম দিয়া নাই। আৰু হেৰি কি হৈছে, ল'ৰা ছোৱালী বা মানুহৰ বেমাৰ হ'লে ক'ত যায় আপোনালোকে? আমাৰ ঘৰত মানে মানুহ যদি মানে বেমাৰ হয়, আমি মানে বকলীয়া মানে মেডিকেল চাব চেণ্টাৰত লৈ পেলাই তাত মানে চিকিৎসা কৰে বা মানে কিছুমান মানুহে মানে ফাৰ্মাচী গৈ পেলাই মানে চিকিৎসা কৰে। সেইকাৰণে আমাৰ ইয়াত মানে 19টা গাঁৱত আমাৰ মানে ইয়াত হেৰি আছে, পপুলেশ্যন বহুত আছে। আমাৰ ইয়াত নাই ক'লেও আমাৰ 4000 মানে ওপৰত আছে। সেইকাৰণে আমাৰ এইখিনি medical sub centre এটা লাগে এতিয়া। বকলীয়া ইয়াৰ পৰা কিমান দূৰ? বকলীয়া আমাৰ ইয়াত মানে বাৰিয়ালং টকবিগাঁও এল পি স্কুলৰ পৰা আমাৰ হেৰি আছে, ইয়াতে 8 কিলোমিটাৰ আছে। বকলীয়ালৈ? বকলীয়ালৈ। তাৰমানে 8 কিলোমিটাৰ দূৰত গৈ আপোনালোকে চিকিৎসা কৰিব? অ, হয়, সেইটো মানে চিকিৎসা কৰে। চৰকাৰক কি আহ্বান জনাব, কি অনুৰোধ জনাব, ৰিকুৱেষ্ট কি কৰিব? ৰিকুৱেষ্টটো আমি সেইটোৱে মানে কৰিছোঁ যে আমাৰ চিকিৎসা বিষয়, আমাৰ চাব চেণ্টাৰ লাগে আৰু আমাৰ এই ৰাস্তা বদলি, যিখিনি আমাৰ এতিয়া PCC, আমাৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীবিলাক এতিয়া আগবাঢ়ি আছে, ইহঁতৰ কাম মানে কৰা, লগতে আমি এতিয়া আমাৰ গাঁওবুঢ়া কমিটিৰ দৰে আমি ইহঁতৰ লগত ছাপোৰ্টাৰ দিছোঁ যে ইহঁতৰ যিটো কাম এতিয়া আগ মানে বাঢ়ি থকা, এইখিনি কামটোত অলপ চাই দিবলৈ কাৰণে আমি চৰকাৰক আমি মানে হেৰি মানে আমাৰ হেৰি আমাৰ গাঁওবুঢ়া টিমৰ পৰা আৰু আমাৰ ইয়াত গোটেই আমাৰ 19টা গাঁৱত আমি ৰাইজে মিলি পেলাই আমি এইটো মানে হেৰি মানে জনাই দিছোঁ। অনুৰোধ জনাইছে। অ, অ, অনুৰোধ মানে জনাই দিছোঁ আমি। মুঠতে আপোনালোকৰ সমস্যাবোৰ সাৱধান অ, হয়, হয়, হ'ব লাগিব। এতিয়া আমাৰ ইমানখিনি, এতিয়া ইমান বছৰ থাকি ইয়াত আমাৰ এতিয়ালৈকে একো এইবিলাক সুবিধা নাপালে আমি অলপ মানে বেয়া লাগি আছে। সেইকাৰণে ভাল হ'বৰ কাৰণে আমি আপোনাৰ মানে মিডিয়াৰ বিলাকৰ কাৰণে আমি ধন্যবাদ দিছোঁ, আপোনালোকৰ আহি আমাক এইবিলাক মানে ৰিপৰ্ট মানে লোৱাৰ কাৰণে। ধন্যবাদ। বৰ ধুনীয়া। হ'ব, হ'ব। সেইখিনি আপোনাৰ নামটো? মোৰ নাম মেনচিং ৰংহাং। এই গাঁওখনৰ নাম? এই গাঁওখনৰ নাম মানে মঙৰচিং বেগাঁও, কৰাজী। কৰাজী বেগাঁও। কৰাজী বেগাঁও। এই ইয়াত দেখিছোঁ, এইটো ৰাস্তা দি আপোনালোকৰ গাঁৱৰ মাজেদি এটা ৰাস্তা, কিমান কেইখন গাঁও সামৰি আছে? এইটো 19টা গাঁৱত মানুহ এইটো অহা যোৱা কৰে। 19টা গাঁও। 19টা গাঁও। ৰাস্তাটো বহুত বেয়া। বহুত বেয়া। এইটো মানে আমাৰ এই নিচিনা বৰষুণ ডাৱৰ হ'লেতো একো অসুবিধা নাথাকে আৰু। আমি বেমাৰ আজাৰ হ'লেওতো আমি কান্ধত বোকোচাত মানে টোপলা কৰি কান্ধত নিব লগা হয়। চৰকাৰক কি ক'ব? চৰকাৰ কি ক'ব? চৰকাৰ সিহঁতে আমি সহায় কৰক। যিটো আমাৰ PCC, আমাৰ কমিটিহঁতৰ যিটো কৰিবলৈ আগবাঢ়ি আছিলে, সিহঁতৰ লগত আমি জোৰ কৰা মানে সমৰ্থন আৰু আমি। তাৰমানে সোনকালে ৰাস্তা সোনকালে ৰাস্তাটো কৰি দিয়ক। তাৰপাছত ৰাস্তা হোৱাৰ পাছত তেতিয়া আমাৰ চিকিৎসা হোৱাৰ কাৰণে আমি চাব চেণ্টাৰ হস্পিটেলটো দিব লাগে। এইটো আমি ৰাইজত কষ্ট হৈ পৰি আছে। আকৌ খোৱা পানীৰ সমস্যা। খোৱা পানী এতিয়া আমি কুঁৱা খান্দি তিতাত বাৰিষা সময়তো 5-6 ফুট হয়তো পোৱা যায়। হয়তো খৰালি, যে এই বছৰৰ নিচিনা খৰাং হ'লেতো আমি ক'ৰবাত ক'ৰবাত জুপিয়া হৈ পেলাই পানীটো মানে কিছুমানতো ৰাতিওতো মানে টোপনি নোহোৱা হয়। এইটো একটা কুঁৱাৰ লগতে অলপমান পানী জুপিয়া হ'ব, যেতিয়া আকৌ দুই তিন বাল্টিং উঠাই তুলি লৈ আকৌ একজন আকৌ ৰখিব লাগিব। তেনেকে হৈ আমি চলি আছে। চৰকাৰৰ পানী সুবিধা দিয়া নাই? চৰকাৰৰ পৰা এতিয়া বৰ্তমান একো সুবিধা পোৱা নাই। এতিয়া আমাৰ PCC কমিটিহঁতৰ এতিয়া কৰি থকা সময়ত এইটো আমাৰ যিটো কাউন্সিলৰ পৰা CM, EM কেইটা আমাক এইটো আমাৰ ৰাজ্য বুলি ভবা পৰা সোনকালে কৰাটো আমি উচিত। এইটো সেইকাৰণে আমি ৰাইজৰ পৰা আপত্তি কৰা। এই গতিকে আমি ইয়াত শিক্ষা দীক্ষা শিকাবৰ কাৰণেতো স্কুলত অথনি এজন আমাৰ ডাঙৰীয়া কোৱাৰ নিচিনা, এইটো আমাৰ ইয়াত LP school ইয়াত 19টা গাঁৱৰ পৰা দুটাহে। দুটা LP স্কুলহে আছে। তেতিয়া ME school, হাই স্কুলটো আমি বকলীয়া যাব লগা হয়। আৰু হস্পিটেলো তেনেকে চিকিৎসা মানে বেমাৰ আজাৰ হওঁতে হস্পিটেলতো তাতহে যাব লগা হৈছে। এই গতিকে এইটো দুখিত পৰা আমি ৰাইজৰ ইয়াত বহুত দুখিত হৈছে। এতিয়া 19টা 19টা গাঁৱৰ পৰা আমি ইয়াত কিমান পপুলেশ্যন হৈছে আপুনি, আমি ক'ব পাৰোঁ এতিয়া তিনিটা বাকচ হ'ব লগা হৈছে এতিয়া পলিঙতো। 2000মান মানুহ হ'ব? অ, এনেকে হ'ব। বাচ্চা চাচ্চা মিলি? অ, তেতিয়া এনেকে ইমান ৰাইজৰ পৰা আমি এনেকে কষ্ট হৈ পৰি আছে। এই গতিকে চৰকাৰৰ পৰা কিবা এটা আমি এতিয়া 25 বছৰ বেছি হৈ পৰি আছে ইয়াত, হ'লেতো আমি চৰকাৰৰ পৰা কিবা সুবিধা পোৱা নাই বুলি ক'ব পাৰোঁ বৰ্তমান। পানী হাজলি একো আমি সুবিধা পোৱা নাই বুলি ক'ব পাৰি। এতিয়া আগতীয়া এতিয়া আহি থকাটো সিহঁতক সোনকালে কৰিব বুলি আমি আশা কৰি আছোঁ তেখেতক। এই গতিকে আমি এইখিনিহে আমি সামৰিছোঁ। Pini Jakhong niphai 11 arni Hamren rongsopi along KSA mate Karbi Lo Charli Asong pen mei ingnipon. Pini anerlo porphai 11 ra achitim apor pen Hamren rongsopi Rong Karbi Community Hall along KSA mate Karbi Lo Charli Asong pen mei ingniponsi KSA Hamren aropi along kongchunbang Sona Sing Terang pen mei jalinsi kevangji Jakhong niphai 21 arni ingdeng 62 Karbi Lo Charli Asong amahang kethek mate birth anniversary hokpet pen katalon ponthekji aphan pura mei along klardak pen kachingvai padopon tanglo. General Secretary Sona Sing Terang pen kapachinithu atengke, non kevangji bangso Karbi Lo Charli Asong mahang kethek arni katalon ponji ahut nangkapachetongdun-etji aphan Hamren aropi along kacherapdun kedo a-branch aphanta kachiningri padopon. Mei along AGS Mongol Ronghang, Finance Secretary Lokhon Ronghang, Assistant Finance Secretary Rangsi-im Inghi lapen kedo-an Karbi Lo Charli Asong Hamren aropi along kacherapdun executive atum chetongdunsi ingsamjin pen mei pachunpon. Hamren pen Birson Ronghang, Hills News, Karbi Anglong. Karbi Anglong along ningkan isek aphan kechoji aphan ke-e kesom. Karbi Anglong along Phuloni, Volongkom Aji, Hawar Kehat, Langhin, Dongmukak lapen Den Arong ahavar arat atum ningkan isek aphan sai chotiki dun rintisi non malom sok ke-e mate kesompon rinti. Arun Ingti Kathar, Phuloni. Linpli ganja pen inut kachingnang. Dillai Police Station keparlo Lahorijan Police Patrol Post atum ajo apor kiri kakuruk asai kedengbom apor ahut ihu Manipur pen Guwahati an kedam abus along arnivang ason thakthak kiri kakuruk asai kedengbom ahut linpli ganja kenepdun long lapen inut kachingnang. Kachingnang lok amen lake Mohammad Aslam Khan, arta 36, apo amen Rahim Uddin, arong Lilong Manipur pusi pangthekpon. Kachinidun atengke ihum abus Manipur pen Guwahati an kacheleng abus, registration number AS01 EC 7664 pusi pangthekpon. Laso ganja hithi along ador lake lakh 6 an longponji pusi police atum pen pachinipon. Bokajan pen Sarkuru Bey. Nanglitum humri iknoi, Atur Bamboo Industry, West Karbi Anglong arlo kedo, Dongkamukam Chingribe arong along. Nanglitum humri dam iknoi, ladak chek lapen buluka pen kasemar pon sofa set, bed, desk, tools, chair, rocking chair, lounger, chair and table, flower stand, cup pen danglok, kaprek kaprek mesen ason anan kijum pen longpon ikji. Kachiniji aphan nanglitum 9957775291 lapen 9957767037 along humri iknoi. Anparta home delivery avarsai sitame longpon ikji. Nanglitum Facebook page lapen Google along tame Atur Bamboo Industry pu humri iklote longpon ikji. Pini abirta ke lapu-ansi kangton iklo, lang ikbom tame, dome thakme, kurvangthu.